హరే కృష్ణ భక్తులందరికీ లెవెల్ 2లో 17వ అధ్యాయం అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ 17వ అధ్యాయము శ్రద్ధాత్రేయ విభాగ యోగము. సో మొట్టమొదటిగా ఇది అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ఏ శాస్త్ర విధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ సత్వమాహో రజస్తమః. సో అర్జునుడు అడుగుతున్నాడు, ఏమని, ఎవరైతే శాస్త్ర విధులను ఉత్సృజ్య అంటే ఉల్లంఘించి యజంతే పూజ చేస్తూ ఉంటారో, శ్రద్ధయాన్విత అంటే శ్రద్ధతో కూడుకుని పూజ చేస్తూ ఉంటారు. కానీ ఎలా? శాస్త్ర విధులను ఉల్లంఘించి, శాస్త్రాలు ఇచ్చిన డైరెక్షన్స్ని పట్టించుకోకుండా చేస్తూ ఉంటారో, తేషాం వాళ్లకు నిష్ఠాతుకా కృష్ణ వాళ్ళ యొక్క శ్రద్ధ ఎలాంటిది? కృష్ణ సత్వమాహో రజస్తమ, అది సత్వగుణంలో ఉందా, రజోగుణంలో ఉందా, తమో గుణంలో ఉందా అని చెప్పి అడుగుతున్నాడు అనమాట. సో శాస్త్ర నియమాలను పాటించకుండా వాళ్ళు ఏదో ఊహలతో, మానసిక కల్పనలతో వాళ్ళు ఏదో ఒకటి ఊహించుకుని ఈ రకంగా చేయాలి అనుకుని పూజలు చేసేవారు. వాళ్ళ పరిస్థితి ఏమిటి? వాళ్ళు సత్వగుణంలోకి చెందినవారా, రజోగుణమా, తమో గుణమా అని అర్జునుడు ప్రశ్న వేశాడు. సో ఇక్కడ అంటే శాస్త్ర నియమాలు శ్రద్ధతో పాటించేవాడు దైవ స్వభావం ఉన్నవాడు అని మనకి, అంటే అది కరెక్ట్ అయిన మార్గం అనేది తెలుస్తోంది. మరి 16వ అధ్యాయంలో మనం శాస్త్ర నియమాలు ఎవరైతే అనుసరించారో, పాటించరో వాళ్ళు అసురీ గుణాలకు చెందిన వాళ్ళు అని చెప్పి చూసాం. వాళ్ళు శాస్త్ర నియమాలను పాటించరు, ఏది చెయ్యాలో, అందుకని వాళ్ళకి ఏది చేయాలో ఏది చేయకూడదో తెలియదు. తస్మాత్ శాస్త్రమే ప్రమాణం, ఏది చెయ్యాలో ఏది చేయకూడదో చెప్పటానికి. కాబట్టి నువ్వు శాస్త్రాలు చెప్పిన ప్రకారంగా కార్యము చేస్తూ ఉండు ఈ లోకంలో అని చెప్పేసి లాస్ట్ చాప్టర్లో భగవంతుడు చెప్పడం చూసాం. సో ఇలా ఉల్లంఘించి శాస్త్రాలను చేసేవాళ్ళు ఏ స్థితి అని చెప్పి అర్జునుడు అడుగుతున్నాడు అనమాట. అప్పుడు భగవంతుడి యొక్క సమాధానం ఏమిటి అంటే, శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజ సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. కృష్ణ భగవానుడు ఏమంటున్నారు? దేహదారి అయిన జీవుడు 3 రకాల శ్రద్ధలు ఉన్నాయి. సో 3 విధాలైన శ్రద్ధలు భవతి అంటే ఉన్నాయి. దేహినాం అంటే దేహదారులకు, మనుషులకు, సా స్వభావజ వారి యొక్క స్వభావాన్ని బట్టి. స్వభావం అంటే ఏమిటి? ఈ భౌతిక గుణాలు అంటే సాత్వికుల, రాజసికుల, తామసికుల అన్న దానిని బట్టి 3 రకాల గుణాలు, వాళ్ళ శ్రద్ధ ఉంటుంది. ఈ స్వభావాన్ని బట్టి 3 రకాల శ్రద్ధ, 3 రకాల గుణాలు ఉన్నాయి కాబట్టి ఏ స్వభావం ఉంటే, ఏ గుణం ఉంటే ఆ రకమైన శ్రద్ధ ఉంటుంది. సాత్వికి రాజసీ చైవ
తామసి చేతితాం శృణు. ఇది మరి సాత్వికంతోనూ, రాజసికంతోనూ మరియు తామసికంతోనూ, మరియు తామసికమని ఇలా 3 రకాలు ఉన్నాయి. దానిని ఇప్పుడు శృణు, నా నుంచి విను అని చెప్పి చెప్తున్నారు. చేతి అంటే చా ప్లస్ ఇతి. చా అంటే మరియు, ఇతి అంటే అని. సో అని దానిని అంటారు. నా నుంచి ఇప్పుడు దాన్ని విను అని అంటున్నారు. సో ఇక్కడ టోటల్గా శ్లోకం యొక్క మీనింగ్ ఏమిటి అంటే, మనిషి తను పొందినటువంటి ఈ త్రిగుణాలను అనుసరించి ఈ శ్రద్ధ సాత్వికమా, రాజసికమా, తామసికమా అనే 3 రకాలుగా వాళ్ళ శ్రద్ధ ఉంటుంది. బేస్డ్ ఆన్ వాట్, దేని మీద ఆధారపడి శ్రద్ధ ఉంటుంది అంటే వాళ్ళ యొక్క త్రిగుణాలు. ఏ త్రిగుణాలను వాళ్ళు పొందారో ఆ త్రిగుణాలను అనుసరించి వాళ్ళ శ్రద్ధ. మరి అంతే కదా, సత్వగుణం ఉంటే సాత్విక శ్రద్ధ ఉంటుంది, రజోగుణం ఉంటే రాజసిక శ్రద్ధ ఉంటుంది, తమో గుణం ఉంటే తామసిక శ్రద్ధ ఉంటుంది. ఈ విషయాన్ని ఇప్పుడు నేను నీకు చెప్తాను, విను అని అంటున్నారనమాట. అంటే శాస్త్ర నియమాలు తెలిసి కూడా బద్ధకంతో, సోమరితనంతో పట్టించుకొని వాడు మరి ప్రకృతి గుణాలతో వాడు ప్రభావితుడయ్యాడని అర్థం. సో మరి తమో గుణంతో, పూర్వజన్మలో సత్వరజస్తమో గుణాల్లో వాళ్ళు చేసిన కర్మలను బట్టి జీవులు ప్రస్తుత కాలంలో ఒక గుణాన్ని పొందుతారు. లాస్ట్ జన్మలో వాళ్ళు ఎలా అనుసరించారో ఆ గుణాలు, అంటే గుణాల యొక్క ఎఫెక్ట్ ఎంత స్ట్రాంగో మనం ఇక్కడ అర్థం చేసుకోవాలి. అందుకే ఆ గుణాలకు అతీతంగా వెళ్ళాలి, త్రిగుణాలకు అతీతంగా వెళ్ళి శుద్ధ సత్వంలోకి వెళ్ళడం ఎందుకు అవసరము అంటే, ఆ నిశ్చల తత్వం, మరి ఆ సచ్చితానంద తత్వం, ఆ పరతత్వాన్ని ఆ రకంగా అర్థం చేసుకుంటే మరి మనం భగవంతుడిని పొందొచ్చు. అంటే భగవంతుడి యొక్క ప్రకృతి సచ్చితానంద తత్వం, మనం కూడా ఆ సచ్చితానంద తత్వంలోకి వెళ్ళగలిగినప్పుడే భగవంతుణ్ణి పొందగలిగే మరి అర్హత ఉంటుంది. సో ఈ త్రిగుణాలను గనక వదిలించుకోకపోతే ఇవి మనతో పాటే వాయువు గనక వాసనలు మోసుకుపోయినట్లు మనతో పాటే ప్రతి జన్మకి వస్తూ ఉంటాయి. అందుకే భావాలను తగ్గించుకో, అతీవ్రతను తగ్గించుకో, రాగద్వేషాలు తగ్గించుకో. ఇంత ఇష్టాలు అయిష్టాలు దేని మీదైనా పెట్టుకోవడం ఉపయోగం లేని పని, అనవసరము అని చెప్పి మనకు దీనివల్ల అర్థమవుతుంది. సో ఈ త్రిగుణాలతో మరి ఇష్టాలు అయిష్టాలు అంత స్ట్రాంగ్గా ఉన్నప్పటికీ అవి వదలవు. పంది మన ఎగ్జాంపుల్ చూపించారు. ఈ వరాహం గనక బురదలో ద్రొల్లినట్లుగా ద్రొల్లినంతసేపు దానికి ఆ బురదే బాగున్నట్లుంటుంది, బయటికి కూడా రాబుద్ది కాదు. సో మనకు కూడా అదే రకంగా ఈ గుణాలతో అతుక్కుపోయినప్పుడు, ఇక ఆ గుణాల్లోనే మునిగిపోయినప్పుడు బయటికి రాకపోతే ఈ జనన మరణ చక్రంలోనే మనం తిరుగుతూ ఉంటాము, వరాహం గనక బురదలో ఉన్నట్లు. ఎప్పుడు మనం ఆ శుద్ధ సత్వ స్టేజ్లోకి, అంటే ఈ రాగద్వేషాలను వదులుకుని వరాహం గనక బురద వదులుకుని బయటకు వస్తే ఎలా క్లీన్ అవుతుందో, ఈ రాగద్వేషాలు ఈ త్రిగుణాలకు అతీతంగా వెళ్ళగలిగినప్పుడు మనం కూడా ఆ శుద్ధ సత్వంలోకి వెళ్ళగలుగుతాం. అప్పుడు మనతో పాటు ఈ గుణాలను వదులుకున్నప్పుడు ఇంకా నెక్స్ట్ జన్మలోకి రావడానికి ఏమీ ఉండదు. తద్వారా మనం భగవత్ప్రాప్తి, మోక్షాన్ని పొందొచ్చు అని ఇక్కడ మనకు అర్థమవుతుంది. కాబట్టి వాళ్ళు ఇక్కడ అందుకని వాళ్ళు పూర్వజన్మలో సత్వరజస్తమో గుణాలతో వాళ్ళు చేసిన కర్మలను బట్టి ప్రస్తుతం వాళ్ళకు ప్రత్యేక గుణం వస్తుంది. ప్రకృతి త్రిగుణాలతో మరి ఈ సాంగత్యం మనిషికి అనంతకాలంగా సాగుతోంది. అలాంటి సాంగత్వం కారణంగానే మరి ఈ గుణ సంబంధంతో ఈ రకరకాల స్వభావాన్ని కూడా పొందుతున్నాడు. కానీ ఎప్పుడైతే ఒక గురువు సాంగత్యాన్ని పొంది కాస్త శాస్త్ర నియమాలు పాటించినట్లయితే కాస్త గుణ స్వభావాన్ని మార్చుకోవచ్చు. కాబట్టి మనిషి క్రమంగా తమో గుణం నుంచి సత్వగుణంలోకి కానీ, కనీసం రజోగుణం నుంచి సత్వగుణంలోకి కానీ తన స్థితిని మార్చుకోవడానికి సాధ్యపడుతుంది అని చెప్తున్నా. అది ఎంకరేజ్మెంట్. మార్చుకోవచ్చు మనం, మంచి ఏదో చెడు ఏదో తెలుసుకుని తద్వారా శాస్త్ర నియమాలను పాటించినప్పుడు మరి మనం, శాస్త్రం ఏం చెప్తుంది మరి అన్నీ మంచే చెప్తుంది. కాబట్టి ఆ రకమైన నడవడిక అలవర్చుకుంటే సత్వగుణంలోకి రావచ్చు. దీని అర్థం ఇంతకీ చెప్పేది ఏమిటి అంటే, ఒక ప్రత్యేక గుణంలో ఒక గుడి నమ్మకం మనిషికి పూర్వత్వ స్థితి, మనిషిని
పూర్వత్వ స్థితికి పూర్ణత స్థితికి తీసుకువెళ్ళలేదు. అంటే ఒక గుణంతో ఇక అదే ఆ గుణంతోనే మనం ఉంటున్నట్లయితే అదే గుణంతో ఇక పూర్ణత్వం అనేది రాదు. ఈవెన్ సత్వగుణంలో కూడా కొంత మరి బద్ధత్వం ఉన్నదని చూసాం 14th చాప్టర్లో. దేనికి? మరి నేనే చేస్తున్నాను, నేను మంచివాణ్ణి కాబట్టి నేను జపాలు చేస్తున్నాను, పూజలు చేస్తున్నాను, శాస్త్రాలు చదువుతున్నాను, ధర్మ మార్గంలో ఉన్నాను అనే అహంకారం ఎక్కడో లోపల ఉన్నది. అది న్యాచురల్గా ఆ మార్గంలో ఉండటానికంటే ఏ రకమైనటువంటి అహంకారం లేకుండా సహజంగానే మనం ఆ స్వభావాన్ని అలవర్చుకున్నప్పుడు అంటే మరి ఆ రాగద్వేషాలు ఎక్కడో ఉన్నాయి మన పట్ల కూడా. నేను మంచివాణ్ణి, నేను ఈ మార్గంలో ఉన్నాను, అది కూడా లేకుండా చేసుకోవటమే శుద్ధ సత్వం అన్నమాట. సో అలా మరి ప్రతి విషయంలో కూడా శ్రద్ధ తెలివితో గురువు సమక్షంలో పరిశీలించుకుంటూ ఆ రకంగా అతడు తన స్థితిని ఉన్నత గుణానికి మార్చుకోవచ్చు అని చెప్తున్నారు. సో శ్లోకం ఏం చెప్తోందంటే 3 గుణాలను అనుసరించి ఇలా సాత్వికంగానే ఈ 3 వాళ్ళ త్రిగుణాలను అనుసరించి ఈ స్వభావాలు వస్తాయి. ఈ విషయాన్ని గురించి చెప్తాను విను అంటున్నారు కదా. సో మనకి 3 అన్నదమ్ములు, మరి రావణాసురుడు, విభీషణుడు, కుంభకర్ణుడు, మరి 3 గుణాలకు ప్రతీకలు. రావణాసురుడు రజోగుణం, విభీషణుడు సత్వగుణం, కుంభకర్ణుడు మరి తమోగుణం. అది మనం అందరికీ తెలిసిన విషయమే. విభీషణుడు మరి రాక్షస కుటుంబంలో పుట్టినప్పటికీ కూడా ఆయన భగవంతుడి పట్ల ప్రేమతో ఆయన్ని శరణు వేడి ఆ సత్వగుణం ఉన్నవాడు కాబట్టి ఆ రకంగా ఆయన భగవంతుడి యొక్క అనుగ్రహాన్ని పొందాడు. సో ఇప్పుడు ఈ 3rd చాప్టర్లో మనకి అసలు జీవన విధానం ఎలా ఉంటుంది అనేది చూస్తామన్నమాట. రకరకాల విషయాల్లో అంటే శ్రద్ధ ఎలా ఉంటుంది, 3 గుణాలు ఉన్న వాళ్ళకి సాత్వికులకి ఎలా ఉంటుంది, రాజసికులకి ఎలా ఉంటుంది, తామసికులకి ఎలా ఉంటుంది, ఆహారం ఎలా ఉంటుంది ఈ 3 గుణాల వాళ్లకు, యజ్ఞం ఎలా చేస్తారు ఈ 3 గుణాల వల్ల. ప్రతి గుణంలో ఈ ముఖ్యమైన పనులు ప్రతి వాళ్ళకి జీవితంలో ఈ పనులన్నీ అవసరం. ప్రతి వాళ్ళకి శ్రద్ధ అనేది ఉంటుంది. దేని మీద ఒక దాని మీద శ్రద్ధ అంటే ఇక్కడ నమ్మకం, విశ్వాసం అన్నమాట. దేన్నో ఒక దాన్ని నమ్ముతారు. భగవంతుడినే అందరూ నమ్మకపోవచ్చు, కానీ కొంతమంది డబ్బుని నమ్ముతారు, కొందరు అధికారాన్ని నమ్ముతారు, కొందరు సుఖాన్ని నమ్ముతారు. సో ఏదైనా దేని మీద ఒక దాని మీద శ్రద్ధ ఉంటుంది. అలాగే ఆహారం, మరి ప్రతి వాళ్ళకి ఆహారం తినాలి. సో లైఫ్లో మనం నార్మల్గా చేసే పనులు ఇవన్నీ. శ్రద్ధ, దేని మీద దాని మీద విశ్వాసం, ఆహారం తింటూ ఉంటాం. యజ్ఞము అంటే ఏంటి? అగ్ని ముందు కూర్చుని చేసే యజ్ఞాలు మనం చేస్తామా ఏమిటి రోజు అని డౌట్ రావచ్చు. ఈ పాటికి దానికి ఆన్సర్ కూడా మీకు తెలిసే ఉంటుంది. బట్ ఇక్కడ క్లియర్గా ఈ చాప్టర్లో మళ్ళీ గుర్తు చేసుకోవాలి. ఏమిటి అంటే యజ్ఞం అంటే అలా అగ్ని ముందు కూర్చుని సమిధలు వేస్తూ మంత్రాలు చదువుతూ స్వాహ స్వాహ అంటూ చేసేదే కాదు. ఏ పనైనా మనం సిన్సియర్గా చేసినప్పుడు అది పని కూడా యజ్ఞమే. అయితే ఎలా చేయాలి, సాత్వికులు ఎలా చేస్తారు, తామసికులు ఎలా చేస్తారు, రాజసికులు ఎలా చేస్తారు అనేది చూస్తాం. ఇక్కడ పని యజ్ఞము అంటే కర్మ చేయడము, అది కూడా కరెక్ట్గా ఎలా ఉండాలి. ఆ యజ్ఞం అంటే సాత్వికులు చేసే యజ్ఞం కరెక్ట్ అయినది అదేమిటో చూస్తాం. స్వభావం అంటే మన యొక్క బిహేవియర్, శారీరకంగా అవుట్వర్డ్ బిహేవియర్ ఎలా ఉండాలి, మానసిక బిహేవియర్ ఇన్వర్డ్ బిహేవియర్ ఎలా ఉండాలి, మెంటల్గా వాక్కు ఎలా ఉండాలి అనేది కూడా చూస్తాం. ఇక్కడ వాక్కు, మనస్సు మరి అంతే కదా, మనస్సుని ఎలా కంట్రోల్ చేస్తాము. దానము, ప్రతి ఒక్కళ్ళు ఎంతో కొంత దానం అనేది చాలా ఇంపార్టెంట్ విషయం. అందుకనే ఇక్కడ అది కూడా ప్రతి వాళ్ళు చేయవలసిన పనిలో దానాన్ని కూడా ఇంక్లూడ్ చేశారనమాట. సో మన జీవన శైలికి సంబంధించిన 7 విషయాలు ఎలా చెయ్యాలి అనేది ఇప్పుడు ఇక్కడ భగవంతుడు, అందుకే ఈ చాప్టర్స్ ఆ రకంగా చాలా ఇంపార్టెంట్ అని మనం చెప్పుకుంటూ వచ్చింది. మరి నిత్య జీవితంలో మన అందరికీ దేని మీద దాని మీద నమ్మకాలు ఉంటాయి. రోజు ఆహారం తీసుకుంటున్నాం, రోజు పనులు చేస్తున్నాం. యజ్ఞం అంటే పని అని ఒక విషయం గుర్తుంచుకుంటే అయితే ఆ పని ఎలా చేయాలి, కరెక్ట్ అయిన మార్గం ఏది అనేది చూస్తాం. స్వభావం ఏ రకంగా ప్రవర్తించాలి, మాట ఎలా మాట్లాడాలి, అందరూ మాట్లాడుతూనే ఉంటాం కానీ ఎలా ఉండాలి ఆ మాట,
మనస్సు, అందరికీ మనస్సు ఉంది, అన్ని ఆలోచనలు, ఆ మనసులో చెడు ఆలోచనలు, అన్ని రకాల ఆలోచనలు వస్తూ ఉంటాయి. దాన్ని ఎలా నియంత్రించాలి, సరి అయిన మార్గంలో ఎలా పెట్టాలి, దానం అనేది ఇంపార్టెంట్ కాబట్టి అది చెయ్యాలి, ఏ విధంగా చెయ్యాలి అనేది మనకు ఇక్కడ అవసరంగా మనకి భగవంతుడు చక్కగా వివరించడం జరిగింది. సో థర్డ్ శ్లోకాలో సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యచ్ఛద్ర స ఏవ సహ. సో భారత, మనిషి ఈ సత్వగుణాన్ని అనుసరించి ప్రతి వ్యక్తికి కూడా శ్రద్ధ ఉంటుంది అని చెప్పుకున్నాం కదా. అందరికీ వాళ్ళ యొక్క గుణాన్ని అనుసరించి శ్రద్ధ అనేది ఉంటుంది. శ్రద్ధ అంటే విశ్వాసం అని కూడా చెప్పుకున్నాం. శ్రద్ధామయోయం అంటే శ్రద్ధతో కూడిన వాడు, ఈ అయం అంటే ఈ పురుషుడు, ఈ జీవుడు, శ్రద్ధతో ఉన్న ఈ జీవుడు, యో యచ్ఛద్ర అంటే ఎవరైతే ఏ శ్రద్ధ గలవాడో స ఏవ సహా ఇట్లు నిశ్చయంగా ఉంటాడు. సో మనిషి వివిధ గుణాల యందలి తన స్థితిని అనుసరించి దానికి తగ్గ శ్రద్ధను పొందుతూ ఉంటాడు. అతడు పొందిన గుణాలను అనుసరించి ఒకనొక శ్రద్ధతో కూడి ఉన్నాడని చెప్పొచ్చు. సో గుణాలను అనుసరించి ఒక శ్రద్ధ వస్తుంది, విశ్వాసం. అతను పొందినటువంటి ఆ గుణాల వల్ల అతనికి పలానా రకమైన శ్రద్ధ ఉన్నది అని కూడా చెప్పబడుతుంది అని అంటున్నారు. యజంతే సాత్విక దేవాన్ యక్షరక్షాంసి రాజసాః ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. సో సత్వగుణంలో ఉండేవాళ్ళు మరి యజంతే పూజిస్తారు, సాత్విక దేవాన్ సత్వగుణం ఉన్నవాళ్ళు దేవతలను పూజిస్తారు. యక్షరక్షాంసి రాజసాహ రాజస గుణం ఉన్నవాళ్ళు యక్షరాక్షసులను పూజిస్తారు. ప్రేతాన్ భూతగణం, ప్రేతాలు అంటే పితృదేవతల్ని, భూతగణాలను, పిశాచాలను మరియు అన్యే ఇతరులు పూజిస్తారు. యజంతే తామస తమో గుణం ఉన్నవాళ్ళు అని చెప్తున్నారు. తామస జన తమో గుణం ఉన్న జనులు. సో సత్వగుణంలో ఉన్నవాళ్ళు దేవతల్ని, రజోగుణంలో వాళ్ళు యక్షరాక్షసుల్ని, తమో గుణంలో ఉన్న వాళ్ళు భూత ప్రేతాలను పూజిస్తారు అని చెప్తున్నారు. సో రజోగుణంలో ఉన్న వాళ్ళు మరి ఎవరు పవర్లో ఉంటే వాళ్ళను పూజిస్తూ ఉంటారు. మరి రెండో ప్రపంచ యుద్ధంలో కొంతమంది ఈయన ఎవరు పవర్లో ఉంటే వాళ్ళను పూజిస్తూ ఉంటారు. అలాగే మరి నల్ల వ్యాపారం చేసి చాలా డబ్బులు ప్రోగు చేయటం, ఇటువంటివన్నీ కూడా ఏంటంటే డబ్బును పూజించటం అంటే ఆవిడ లక్ష్మీదేవే కదా అని అధికార ఆర్గ్యుమెంట్. అంటే ఎలా ఉన్నా స్వార్థం కోసం డబ్బులు, వాళ్ళు ధనం మీద, ఆ సుఖం మీద, సంపద మీద, పవర్ మీద వాళ్లకు కోరిక అనేది. సో ఎవరినైనా భగవంతు రూపంలో పూజించవచ్చు, తద్వారా ఫలితాలు లభిస్తాయి అని వాళ్ళు అనుకుంటూ ఉంటారు. ఏది మామూలు శక్తివంతుడైన మనిషినే ఈ రజోగుణం ఉన్నవాళ్ళు, తమో గుణం ఉన్నవాళ్ళు దేవుళ్ళలాగా పూజిస్తూ ఉంటారు. ఎందుకు అంటే ఎవరినైనా పూజించవచ్చు అని. అంటే ఎగ్జాంపుల్, ఇప్పుడు కొంతమంది పవర్లో ఉన్న వాళ్ళని ఎంత శ్రద్ధగా మరి వాళ్ళకు ఉపయోగపడతారు అనుకుంటే వాళ్ళ పట్లే వాళ్లకు భక్తి భావం ఉంటుందన్నమాట. అది. సో రజోగుణంలో ఉన్న వాళ్ళు కృత్రిమంగా దేవతలను సృజించి పూజిస్తూ ఉంటారు. తమో గుణంలో ఉన్న వాళ్ళు భూత ప్రేతాలు పూజిస్తారని చెప్పారు ఈ శ్లోకంలో. కొంతమంది జనులు సమాధులను కూడా పూజిస్తూ ఉంటారు. ఈ మైథునం కూడా తమో గుణ లక్షణమే. అదేవిధంగా మారుమూల గ్రామాల్లో భూతాలను వాటిని పూజిస్తూ ఉంటారు. ఏదైనా చెట్టుపై భూతం ఉందని తెలిస్తే అక్కడికి వెళ్ళి ఆ చెట్టుని పూజించడం, బలి ఇవ్వడం ఇలాంటివి చేస్తూ ఉంటారు. మన దేశంలో ఇవి కనపడుతూ ఉంటాయి అని చెప్తూ ఉంటారనమాట అని చెప్తున్నారు. ఈ విధమైన పూజలన్నీ భగవంతుడి పూజలు కాదు. శుద్ధ సత్వంలో దివ్యంగా ఉన్న వాళ్ళకే భగవత్ పూజ నిర్దేశితం. కాబట్టి భాగవతంలో సత్వం విశుద్ధం వసుదేవ శబ్దితం అంటే శుద్ధ సత్వంలో ఉన్నవాడే భగవంతుడైన కృష్ణుణ్ణి పూజింపగలడు. పూజించడం అంటే చేత్తోనూ కూర్చుని దేవుడు ఒక విగ్రహం ముందు పూజించడమే కాదు. ఎప్పుడైతే ఆ శుద్ధత్వం వస్తుందో ఎప్పుడు భక్తి భావంలోనే ఉంటారు. సో సారాంశం ఏమిటి అంటే
ప్రకృతి 3 గుణాల నుంచి సంపూర్ణంగా ఎవరైతే బయటపడి శుద్ధ సత్వంలోకి వెళ్తారో వాళ్ళు ఆధ్యాత్మికంగా ప్రతిష్ఠులైన వాళ్ళు. అలాంటి వాళ్ళే మరి భగవంతుణ్ణి అర్థం చేసుకోగలరు, తద్వారా మోక్షాన్ని పొందగలరు అని చెప్తున్నారు. సో ఇక్కడ మరి సో సత్వగుణంలో ఉన్న వాళ్ళు దేవతలను, రజోగుణంలో ఉన్న వాళ్ళు యక్షరాక్షసులను, తమో గుణంలో ఉన్న వాళ్ళు భూత ప్రేతాలను అని మళ్ళీ మనకి ఇక్కడ ఎగ్జాంపుల్ చూపిస్తున్నారు. సో నెక్స్ట్, అశాస్త్ర విహితం ఘోరం తప్యంతే ఏ తపో జనాః దంభాహంకార సంయుక్త కామరాగ బలాన్వితాః కర్షయంత శరీరస్థం భూతగ్రామమచేతసః మాం చైవాంత శరీరస్థం తాన్ విద్యాసుర నిశ్చయాన్. అశాస్త్ర విహితం, శాస్త్రాలతో చెప్పబడని ఇతరులకు హానికరమైన తప్యంతే పనులు చేస్తూ ఉంటారు. ఎవరు తపస్సును తప్యంతే ఏ తపో జన, ఎవరైతే ఇలాంటి తపస్సులు చేస్తూ ఉంటారో దంభాహంకార సంయుక్త అంటే గర్వంతోనూ అహంకారంతో కూడుకుని కామరాగ బలాన్విత అంటే కామంతోనూ రాగద్వేషాలతోనూ కూడా వాళ్ళు ప్రేరితులై కర్షయంత శరీరస్థం, కర్షయంత బాధ పెడుతూ ఉంటారు. శరీరంలో ఉన్న భూతగ్రామం అచేతస, భూతాల సముదాయాన్ని పెడదారి పెట్టిన, అచేతస అంటే తప్పుదారి పట్టిన మనస్సుతో, మాం చైవ నన్ను కూడా లోపల ఉన్న శరీరస్థం, వాళ్ళ దేహంలో లోపల ఉన్న నన్ను కూడా వారిని విద్యాసుర నిశ్చయాన్ తెలుసుకో, అసుర నిశ్చయాన్ రాక్షసులని, వాళ్ళు అలాంటి వాళ్ళు రాక్షసులని అర్థం చేసుకో. అంటే ఓవరాల్గా తాత్పర్యం ఏమిటి అంటే, శాస్త్ర విహితాలు కానటువంటి తీవ్రమైన తపస్సులను, అంటే శాస్త్రాలు ఒప్పుకో, శాస్త్రాలు నిర్దేశించినటువంటివి కాకుండా వేరే తీవ్ర తపస్సులను దంభంతోనూ అహంకారంతోనూ చేస్తూ కామరాగాలను ప్రేరేపించేవారు అచేతుసులై దేహంలో ఉన్న పరమాత్మను కూడా కష్టపెట్టువారు అవుతారు అని చెప్పి, వాళ్ళ అసురులు అవుతారు అని చెప్తున్నారు అన్నమాట. సో అలా అహంకారంతో కామరాగాలతో దేహంలో ఉన్న పరమాత్మను కూడా కష్టపెట్టేవారు అసురులు. మరి అటువంటి మార్గంలో వెళ్ళేవాళ్ళు. సో శాస్త్రాలు చెప్పనటువంటి తపస్సులు నిష్ఠలు సృష్టించుకునే వాళ్ళు చాలా మంది ఉన్నారు. ఎవరు అని చెప్తున్నారు భాష్యంలో. ఉదాహరణకి ఏమిటి అంటే, రాజకీయ ప్రయోజనం కోసం మరి ఏదో అదని ఇదని కొన్ని ఒక్కొక్కసారి పాలిటిక్స్ కోసం ఉపవాసం ఉంటున్నామని, ఈ రిలే నిరాహార దీక్షలని ఏవో చేస్తూ ఉంటారు కదా సోషల్గా, ఈ పొలిటికల్ బెనిఫిట్స్ కోసం. అలాంటివి కాకుండా ఆధ్యాత్మిక ఉన్నతి కోసమే శాస్త్రాలు ఈ ఉపవాసం అనేవి నిర్దేశించాయి. మనం ఇలా ఒకళ్ళని ఇది ఇవ్వనంత కాలం మేము తినమనడం కరెక్ట్ అయిన పద్ధతి కాదు ఉపవాసానికి అని చెప్తున్నారు. అంటే మరి వాళ్ళు ఇష్టం వచ్చినట్లుగా ఈ ఉపవాసం అనే దాన్ని మార్చుకున్నారు. శాస్త్రాలు చెప్పలేదు ఇలా ఉపవాసాన్ని ఈ పర్పస్ కోసం చేయండి అని. ఉపవాసం అంటే భగవంతుని దగ్గరలో ఉండటం అని అర్థం. ఉపవాసము అంటే ఆయన దగ్గరలో సంగత్వంలో ఉండటము, అంటే దేని మీద ఆఖరికి ఆహారం కూడా తీసుకోకుండా భగవంతుడి మీద మనస్సుతో ఉండగలగటమే ఉపవాసము అని చెప్తారు. అంతేగాని ఇలా పర్సనల్ బెనిఫిట్స్కి కాదు అని చెప్తూ ఆ పనులన్నీ కూడా వాళ్ళ గర్వం, అహంకారం, కామం ఏదో కోరిక కోసం ఆసక్తితో చేస్తూ ఉంటారు అని చెప్పి, అందుకని అది కరెక్ట్ అయిన పద్ధతి కాదు అని చెప్తున్నారు. అంటే ఎవరి ఇష్టం వచ్చినట్లు వాళ్ళు ఇలా శాస్త్రాలు చెప్పనివన్నీ కూడా వాళ్ళు సొంతగా ఏదో బెనిఫిట్ కోసం కామ రాగాలతో చేసినప్పుడు వాళ్ళు దేహాన్ని కష్టపెట్టిన వాళ్ళు అవుతారు. దేహాన్ని అనవసరంగా నువ్వు ఆ రకంగా పనిష్ చేయకూడదు. ఎందుకు? దేహంలో కూడా భగవంతుడు ఉన్నాడు, ఆయన ఇచ్చిన దేహం, దాన్ని సవ్యంగా చూసుకోవడం కూడా మన బాధ్యత. సవ్యంగా చూసుకోవడం అంటే బాగా తిని ఎంజాయ్ చేయమని అది కాదు. దానికి అవసరమైనంత వరకు మితంగా తీసుకోవాలి. మరి తీసుకోకుండా అలా బాడీని కూడా మనం కష్టపెట్టినప్పుడు అది కూడా కరెక్ట్ కాదు. పద్ధతిగా తీసుకోవాల్సిన టైంలో తీసుకోవాలి. ఉపవాసం ఉన్నాము అంటే ఆ రోజు తీసుకోవడం లేదు అంటే దేనికి?
భగవత్ సాంగత్యంలో మానసికంగా మనం ప్రతిదీ భగవంతుడికి అర్పించుతూ ఉన్నట్లు ఒకరోజు మనం ఆ రకమైన ఉపవాసం చేస్తాం. అప్పుడు మనం భోజనం పట్ల కూడా దృష్టి పెట్టకుండా అది అసలైన మీనింగ్, వీలైనంత వరకు భగవంతుడి మీద కాన్సన్ట్రేట్ చేయడానికి ప్రయత్నం అన్నమాట. అంతేగాని మీరు ఏదన్నా ఇవ్వకపోతే మేము అంతసేపు శరీరాన్ని కష్టపెడతాము, ఇలా తినకుండా ఉంటాము అని అన్నప్పుడు అది కరెక్ట్ అయినటువంటి, అది ఉపవాసం కింద రాదు. శాస్త్రాలు ఆ రకమైనటువంటివి చెప్పలేదు అన్నది ఒక ఎగ్జాంపుల్గా ఇక్కడ చెప్పారనమాట. ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తథా దానం తేషాం భేదమిమం శృణు. ఇకపోతే మనం చూసాం కదా, జీవన శైలిని అనుసరించి 7 విషయాలు ఉన్నాయని. మొదటిది శ్రద్ధ చూసాము. సాత్వికులు దేవతలను, రాజసికులు ఎవరి పవర్లో ఉంటే వాళ్ళు యక్షరాక్షసులను, మరి తమో గుణంలో ఉన్న వాళ్ళు భూత ప్రేతాలను పూజిస్తూ ఉంటారు అని. ఇక్కడ ఇప్పుడు ఆహారం సంగతి చెప్తున్నారు. ఈ త్రిగుణాలను అనుసరించి ఆహారం కూడా 3 రకాలుగా ఉంది. యజ్ఞము, దానము, తపస్సులు కూడా 3 రకాలుగా ఉన్నాయి అని చెప్తున్నారు. యజ్ఞస్తపస్తథాదానం, అలాగే యజ్ఞము, తపస్సు, దానము, తేషాం వాటిల్లో భేదమిమం శృణు, భేదాన్ని విను, చెప్తాను అని చెప్తున్నారు. కాబట్టి ఆహారం 3 రకాలుగా ఉంది, అలాగే యజ్ఞము, దానము, తపస్సులు ఇవి కూడా 3 రకాలుగా ఉన్నాయి. సో వాటి నడుమ ఉన్న భేదం ఏమిటో ఇప్పుడు నీకు చెప్తాను, విను అంటున్నారు. ఆయుస్సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనా రస్య స్నిగ్ధ స్థిర హృదయ ఆహార సాత్విక ప్రియా. సో ఆహారం ఎందుకు ఇంపార్టెంట్? మనం తిన్నదానిని బట్టి మన యొక్క స్వభావం కూడా మారుతూ ఉంటుంది. ఆయుస్సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనా రస్య స్నిగ్ధ స్థిర హృదయ ఆహార సాత్విక ప్రియా. సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారాలు ఎలా ఉంటాయి? మరి ఆయు ప్రమాణాన్ని, ఆయుస్సత్వ బలారోగ్య, ఆయుష్ను, సత్వం అంటే జీవితాన్ని, బలాన్ని, ఆరోగ్యాన్ని, సుఖాన్ని, మరి ప్రీతి, తృప్తిని వివర్ధన పెంచుతాయి, వృద్ధి చెందేటట్లు చేస్తాయి. రస్య రసవంతమైనవి, స్నిగ్ధ పుష్టికరమైనవి, స్థిర దృఢమైనవి, హృదయ మనస్సుకు ప్రీతిని కలిగించేవి ఆహార. ఈ ఆహారాలు సాత్విక ప్రియుల యొక్క ఆహారము. సో ఆయు ప్రమాణాన్ని పెంచేవి, జీవితాన్ని పవిత్రం చేసేవి, బలాన్ని, ఆరోగ్యాన్ని, ఆనందాన్ని, తృప్తిని కలిగించే ఆహారాలు సత్వగుణం వాళ్ళకి ప్రధానమైనవి. అలాంటి ఆహారాలు ఎలా ఉంటాయట? రసవంతంగా ఉంటాయి, పుష్టికరంగా ఉంటాయి, ఆరోగ్యకరము, మనస్సుకు ప్రీతికరం, మనస్సుకు కూడా ప్రీతికరంగా ఉంటాయి, మనస్సు కూడా ఎఫెక్ట్ అవుతుంది అన్నది ఇక్కడ ముఖ్యమైన పాయింట్. మనం తినే ఫుడ్ వల్ల మన శరీరానికి శక్తి ఇచ్చి జీర్ణం చేసే ఆహారాన్ని మరి రక్తంగా మార్చి అన్ని బ్లడ్ వెసల్స్లోకి, రక్తనాళాల్లోకి ఈ బ్లడ్ని పంపించడం ద్వారా మన శరీరం మొత్తానికి కూడా శక్తిని ప్రసాదిస్తుంది ఆహారం. వేస్ట్ అంతా బయటికి పంపిస్తుంది, అది రెండో విషయం. మూడవది మనం ఎప్పుడు ఆలోచించిన విషయం, తినే ఆహారాన్ని బట్టి మైండ్ కూడా ఎఫెక్ట్ అవుతుంది. సత్వగుణం సాత్విక ఆహారం తింటే మనస్సుకు కూడా ప్రీతికరం, అది అంటే మనస్సు కూడా మంచి మార్గంలో ఉండటానికి సహకరిస్తుంది అని చెప్తున్నారు. సో ఈ సాత్విక ఆహార ఎగ్జాంపుల్స్ ఇక్కడ చూపిస్తున్నారు కదా. ఇవన్నీ పళ్ళు, తర్వాత పాలు పెరుగులతో చేసినటువంటి ఆహారము కనిపిస్తుంది. సో అంతేకాదు, పాలు పెరుగు కాకుండా ధాన్యాలన్నీ తినొచ్చు, మరి రకరకాల అన్ని ధాన్యాలు తినొచ్చు, తర్వాత కూరగాయలన్నీ కూడా తినొచ్చు. సో తినకూడదు ఏమిటి అంటే మరి మనకి అర్థమవుతుంది. సో అన్ని ధాన్యాలు, కూరలు, పళ్ళు, పాలు, పెరుగు ఇవన్నీ కూడా తినొచ్చు. ఇది సాత్విక ఆహారం. ఇకపోతే నెక్స్ట్ మనకి రాజసిక ఆహారం. కట్వంల లవణాత్యుష్ణ తీక్ష్ణ రూక్ష విదాహిన ఆహార రాజసస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. ఇక్కడ చూపిస్తున్నారు. సో కటు అంటే చేదైనవి, ఆమ్ల
అంటే పులుపు, లవణం అంటే ఉప్పు, ఉష్ణ అంటే అతి వేడిగా అతి విపరీతమైన వేడిగా తింటూ ఉంటాం ఒక్కొక్కసారి. మరి కాఫీ ఒకటి విపరీతమైన వేడితో కాఫీ తాగడం కానీ, తీక్ష్ణ అంటే చాలా తీవ్రమైనటువంటివి, అంటే ఘాటైనటువంటివి అని చెప్పుకోవచ్చు. తీక్ష్ణం అంటే అంటే విపరీతమైన ఘాటుగా ఏదైనా మనం వేసినప్పుడు ఫుడ్లో అది అంత ఘాటుగా చేస్తే అదైనా సరే. రూక్ష అంటే ఎండిపోయినటువంటి, అంటే డీప్ ఫ్రైడ్ అనుకోండి, అన్ని ఫ్రై చేసేస్తే ఎండిపోయినట్టు అవుతుంది, దానిలో ఉన్న రసం అంతా పోతుంది. విదాహిన మంట కలిగించేవి, విపరీతమైన కారం. సో ఇటువంటి ఆహారం రాజసస్యేష్ట, రజోగుణం ఉన్న వారికి రాజసస్య ఇష్ట అని అర్థం. రాజసస ఇష్ట, రజోగుణం ఉన్న వారికి ఇష్టమైనవి. దుఃఖ శోకామయ ప్రద, ఇవి దుఃఖాన్ని, శోకాన్ని, అంటే ఆమయ రోగాన్ని కూడా ఇస్తాయి అని చెప్తున్నారు. సో కలిగిస్తాయి. సో ఉప్పగా ఉన్నవి, చేదుగా ఉన్నవి, పుల్లగా ఉన్నవి, ఉప్పగా ఉన్నవి, మరి వేడిగా ఉన్నవి, తర్వాత చాలా ఘాటుగా ఉన్నవి, రీక్ష ఎండిపోయినట్లున్నవి, అంటే విపరీతంగా వాటిని ఫ్రై చేసేసి ఇది చేసిన తర్వాత ఇవన్నీ కూడా విదాహిన అంటే మంచి కారంగా ఉన్నవి. ఇవన్నీ కూడా రజోగుణంలో ఉన్న వాళ్ళకి ఇష్టమైన ఫుడ్స్. అవి దుఃఖాన్ని, శోకాన్ని కలిగిస్తాయి. సో కొన్ని ఎగ్జాంపుల్స్ అనమాట. ఘాటుగా చేయటం కానీ, కారం ఎక్కువ కానీ, ఉప్పు కానీ, లవణంగా, పులుపు కానీ, కారం. మరి ఒక్కొక్కసారి పచ్చిమిరపకాయలే తినేస్తే బాగుండనిపిస్తూ ఉంటుంది. మరి అదంతా కూడా రజోగుణ ఆహారం కింద వస్తుంది. యాతయామం గతారసం పూతి పర్యుషితం చయత్ ఉచ్ఛిష్టమపి చామేధ్యం భోజనం తామస ప్రియం. సో భుజించటానికి, తినడానికి 3 గంటల ముందు వండినవి యాతయామం అంటే. గతరసం రుచి లేనివి, రసం లేనివి అంటే రుచి లేనివి. పూతి పర్యుషితం అంటే చెడు వాసనతో క్రుళ్ళినవి. చ కూడా యత్ ఏదైతే, ఉచ్ఛిష్టమపి ఇతరులు తినగా మిగిలినవి, అంటే మరియు ఏదైతే ఇతరులు తినగా మిగిలినవో. చ మరియు ఆమేధ్యం అంటరానివి. ఇటువంటి భోజనం తామస ప్రియం అని చెప్తున్నారు. సో తినడానికి 3 గంటల ముందు తయారు చేయబడింది, రుచిరహితం లేని, రుచి లేనివి, చెడిపోయినవి, క్రుళ్ళినవి అంటే రసవంతం కాకుండా ఉన్నా కూడా ఎండిపోయిన, అది కానీ చెడిపోయినవి, క్రుళ్ళినవి, ఎంగిలి మరియు నిషిద్ధ పదార్థాలు, తినకూడనివి, ఇవన్నీ కూడా ఈ ఆహారాలు తమో గుణానికి ప్రియమైనవి అని చెప్తున్నారు. సో ఆయుష్ని పెంచడానికి కానీ, మనస్సును పవిత్రం చేయడానికి కానీ, దేహానికి శక్తి ఇవ్వడం కానీ ఆరోగ్యం యొక్క ప్రయోజనం. అంతే కదా, ముందు మనకి దేహానికి ఓపిక ఇవ్వాలి, మైండ్ని కూడా పవిత్రం చేయాలి, ఆయుష్ను తద్వారా ఈ రెండిటి వల్ల పెంచడం. ఇది ఆహారం యొక్క ప్రయోజనం. అదొక్కటే దాని ప్రయోజనం. ఆహారానికి దోహదాలైనటువంటి ఆయువును వృద్ధి చేయడం వంటి పాలు, బియ్యం, గోధుమలు, పండ్లు, చక్కెర, కూరగాయలు, ఇటువంటి ఆహార పదార్థాలు స్వీకారయోగం తీసుకోవచ్చని పెద్దలు ఇంతకు ముందు ఎప్పుడూనే మనకి నిర్ణయించారు శాస్త్రాల్లో. సో పాలు కానీ, బియ్యం, గోధుమలు, మరి ఇవన్నీ పళ్ళు, కూరగాయలు, ఇవన్నీ తీసుకోవచ్చు. అలాంటి ఆహారం సత్వగుణంలో ఉన్న వాళ్ళకి చాలా ప్రియం. మరి పేలాలు, బెల్లం, ఇలాంటి ముడి పదార్థాలు, మొలాసస్ ఇవి ఉంటాయి కదా, ఇటువంటివి కూడా సత్వ రుచికరాలు కాకుండా పాలు మరియు ఇతర పదార్థాల మిశ్రణచే రుచికరాలు అని చెప్తున్నారు. ఇప్పుడు ఒట్టి పేలాలు తినలేము, అలాగే ఒట్టి బెల్లం కూడా విపరీతంగా తినలేము. చిన్న ముక్క అయితే తినగలుగుతారు తీపి ఇష్టం ఉన్న వాళ్ళు. మొలాసస్ ఉంటాయి, అవి ఇంకా కష్టం సో తినాలంటే. కానీ పాలు ఇలాంటి వాటితో కలిపామనుకోండి, మరి పాలు బెల్లం కలిపితేనే కదా మరి మనం పాయసం చేస్తాం. సో ఇవి అప్పుడు వాటి యొక్క రుచి తినే రకంగా తయారవుతుంది. అంటే తీపి అన్నది చెప్పారు కాబట్టి ఆ తీపి ఇలాంటి వాటితో మిక్స్ చేసి తీసుకోవటం, అంతేగాని ఒట్టి తీపి తినడం కాదు అని మనకు అర్థమవుతుంది ఇక్కడ. సో ఇవన్నీ ఆ రకంగా తీసుకుంటే సత్వగుణ సమాన్వితం అని చెప్తున్నారు. స్వత పవిత్రాలైన అంటే నిజమైన పవిత్రములైన పదార్థాలు నిషిద్ధమైన మద్యమాంసాదులకు కరెక్ట్గా ఆపోజిట్. మరి తీసుకోకూడనివి ఏమిటి అంటే మద్యము అంటే డ్రింక్స్, ఆల్కహాల్స్, ఏదైనా మత్తు పదార్థాలు,
ఆ తర్వాత మరి మాంసము అంటే నాన్ వెజిటేరియన్ అని చెప్తున్నారు. ఇవి కరెక్ట్గా అలాంటి పదార్థాలు, అలా తినకూడని వస్తువులకు మరి ఆపోజిట్, ఇవన్నీ పవిత్రమైన ఆహారాలు అని చెప్తూ మరి 8వ శ్లోకంలో కూడా స్నిగ్ధ పదార్థాలకు బదులు, అంటే ఇలాంటి పవిత్ర ఆహారాలకు బదులు జంతువులను చంపగా వచ్చేటటువంటి ఆహారంకి దీనికి సంబంధం లేదు. మరి అటువంటి క్రొవ్వు పదార్థాలు కావాలనుకుంటే మనకు అత్యంత అద్భుతమైన పాలు, పెరుగు, వెన్న, మీగడ ఇటువంటివి వేరే రూపంలో మనకు అందుతోంది. కానీ అమాయకమైన జీవులను వధించాల్సిన అవసరం ఏముంది? అవి తెచ్చుకోవాలి అంటే అవి తింటే మనకు అది వస్తుంది, ఇది వస్తుంది అనుకుంటాం. ప్రోటీన్ వస్తుంది, ఫ్యాట్ వస్తుంది, అన్నీ వస్తాయి ఈ పాలు పెరుగులతో. వాటిని చంపి అహింసా విధానంలో ఆ ఆహారం తింటేనే ఆ ప్రోటీన్ వస్తుందని అనుకోక్కర్లేదు అంటున్నారు. కానీ నిర్లక్ష్య కారణంతో జంతువులను చంపడం అనేది చాలా నిరాటంకంగా సాగుతోంది ఈ రోజుల్లో. మనకు అవసరమైన ఈ కొవ్వును పాల ద్వారా స్వీకరించటమే నాగరిక పద్ధతి, కానీ జంతువు అది అనేది అనాగరిక పద్ధతే అని చెప్తున్నారు. పప్పులు, గోధుమలు ఇలాంటి ఆహారాల్లో కూడా మరి ప్రోటీన్స్, మాంసకృత్తులు మనకి పుష్కలంగా లభిస్తాయి. అలాగే అతి చేదు, అతి లవణము, అతి వేడి, లవణం అంటే ఉప్పు, మరి అతి వేడి లేదా కలిగిన రజోగుణ ఆహారం, ఇదంతా రజోగుణం అనమాట. వీళ్ళకి అన్ని టూ మచ్గా ఉండాలి. ఉప్పు ఎక్కువ తినే వాళ్ళైనా, కారం ఎక్కువ తినే వాళ్ళైనా, పులుపు ఎక్కువ తినే వాళ్ళైనా, కొందరు చేదు ఎక్కువ అంటారు, అంటే ఆల్కహాల్ అనుకోవచ్చు, ఇంకేదన్నా అనుకోవచ్చు. అలా ఏదైనా అట్లా ఒక బ్యాలెన్స్ లేకుండా ఎక్కువగా ఒక దాన్ని తినటం అనమాట. అది మరి స్టమక్ మంచిది కాదు, మన డైజెస్టివ్ సిస్టమ్కి మంచిది కాదు, జీర్ణరసాలను తగ్గించేసి రోగానికి కారణం అవుతుంది. మరి స్టమక్కి ఒక బ్యాలెన్స్డ్గా ఉండాలి ఆహారం. దానికి ఏదైనా టూ మచ్గా మరి సప్లై చేస్తే దానికి ఎగెయిన్స్ట్గా అది పనిచేసే విధానానికి ఎగెయిన్స్ట్ అవుతుంది. ఇప్పుడు కారు ఉందంటే మరి దానికి పోయవలసినంత ఆయిల్ పోయాలి, తక్కువ పోసినా లాభం లేదు, విపరీతంగా ఎక్కువ పోసినా లాభం లేదు. అప్పుడు ఇంజిన్ సరిగ్గా పనిచేయదు. సేమ్ థింగ్ మనకు స్టమక్ అయినా సరే మితంగా ఏదైనా తీసుకోవడం. ముఖ్యంగా ఇలాంటి ఆహారాలు తీసుకున్నప్పుడు ఎక్కువగా అవి రోగాన్ని కలిగిస్తాయి, దుఃఖాన్ని కూడా కలిగిస్తాయి. తాజాగా లేని ఆహారాలు ముఖ్యంగా తమో గుణం వాళ్ళు తీసుకుంటూ ఉంటారు. ఏది మనం ఇక్కడ చూసామంటే మనకి ఇక్కడ కనిపిస్తుంది, అది కుళ్ళిన, వాసన పట్టిన, ఎప్పుడు 3 గంటలకు ముందంటే ఇలా చూసుకోకుండా ఏది పడితే అది తింటూ, ఆ తర్వాత ఈ పిజ్జాలు లాంటివి తెచ్చుకుని అవి ఇలా ఉంచి తినడం. ఆ చీజే అసలు ప్రాసెస్డ్ కాబట్టి ఎలాగూ ఒక రకంగా ఫ్రెష్ కాదు, బట్ ఎనీవే అది సరైన ప్రాసెస్ కాబట్టి తిన్నా కూడా దీన్ని ఇలా ఉంచి తినడం పద్ధతి లేకుండా, ఈ రకంగా జాగ్రత్త లేకుండా, ఆహారం మీద మర్యాద లేకుండా ఫ్రెష్గా ఏదో వండుకుని ఒకటో రెండో ఏదైనా సరే అది పద్ధతిగా వెంటనే తినడం. మరి కొంతమందికి ఒక్కొక్కసారి అడుగుతూ ఉంటారు, 9 గంటలకు ఆఫీస్కి వెళ్ళాలి, మరి మేము వంట చేసుకుని వెళ్తే 12, 1 గంటకు కానీ అక్కడ భోజనం చేయం, మరి అది తమో గుణం కింద వస్తుంది అంటే కాదు. అది మీరు పద్ధతిగా చేసుకుంటున్నారు, మీరు పద్ధతిగా పెట్టుకుంటున్నారు, ఒక కంటైనర్లో తీసుకువెళ్తున్నారు, పని చేస్తున్నారు, ప్రొద్దున కొంత తింటారు, మధ్యాహ్నం మళ్ళీ ఎనర్జీకి మళ్ళీ తినాలి కాబట్టి తింటున్నారు, అది వేరు. కానీ ఇలా అశ్రద్ధతో ఇలా పడేసి పద్ధతి లేకుండా, ఆహారం మీద రెస్పెక్ట్ లేకుండా, అది ఏదో అటొచ్చో కొంత ఇటొచ్చొంత అట్లా తినడం అది పద్ధతి కాదు అని మనకి ఇక్కడ ఎగ్జాంపుల్ చూపిస్తున్నారు. డిసీజెస్ అలాగే మరి మనం తిన్న దానిని బట్టి మనకు ఆహారం రోగాన్ని కలిగిస్తాయంటున్నారు కదా. ఇప్పుడు రజోగుణం కానీ ఏదైనా ఎక్కువ తిన్నామంటే మరి తమో గుణంలో ఇలా అన్నెసెసరీగా తిన్నప్పుడు ఏమవుతుంది, ఇలా బాడీ పెరుగుతుంది. సరి అయిన సాత్విక ఆహారం తింటే ఇలా ఉంటుంది. సో మనం తినే దానిని బట్టి మనం ఉంటాము అని చెప్పి ఇక్కడ మళ్ళీ మనకు ఈ ఎగ్జాంపుల్తో గుర్తు చేస్తున్నారు. సో ఇక్కడ మళ్ళీ ఇంకొక విషయం ఏమిటి అంటే ఆహార పదార్థాలు మరి కుళ్ళటం ఆరంభించినట్టే మరి దుర్వాసన వస్తుంది. అది తమో గుణాలను ఆకర్షిస్తే సత్వగుణాలు వాళ్ళు దానికి విముఖులుగా ఉంటారు. అంటే కుళ్ళడం అంటే ఒక్కోసారి ఆల్కహాల్ని కూడా దానికి ఎగ్జాంపుల్ చెప్పుకోవచ్చు. మరి ఆల్కహాల్ ఉంచిన కొందికి మరి అది విపరీతంగా ఫర్మెంట్ అయితే మరి ఏమవుతుంది,
సో ఇప్పుడు ఇదంతా అది సరి అయిన పదార్థమే ఆ ఫర్మెంటేషన్తో పులుపుతో అలా అయిపోతుంది. అది మరి తమో గుణం వాళ్ళకి నచ్చుతుంది, సత్వగుణం వాళ్ళు అలాంటివి ముట్టుకోరు అని చెప్తున్నారు. సో ఆ తర్వాత ముందు భగవంతుడికి అర్పించనిదే మహాత్ములైన వాళ్ళు ఏది కూడా వాళ్ళు భుజించరు. అంటే గురువులు కానీ లేకపోతే ఉచ్చిష్టము తమో గుణమైనదిగా భావిస్తారు. కాబట్టి అలాంటిది రోగాన్ని కలిగిస్తుంది. సో తమో గుణం వాళ్లకు అతి ప్రియాలైన సత్వగుణం వాళ్లకు తమో గుణం వాళ్లకు ప్రియమైనవి సత్వగుణం వాళ్ళు అంటుకోరు అని చెప్తున్నారు అనమాట. సో ఏదైనా ముందు భగవంతుడికి సమర్పించే తీసుకుంటూ ఉంటారు. అలాగే భగవంతుడికి అర్పించిన ఆహారమే శ్రేష్టమైనది. కూరలు, ధాన్యము, క్షీరము అన్ని పదార్థాలతో తయారు చేయబడిన ఆహారాన్ని నేను తీసుకుంటానని భగవంతుడు ఇంతకు ముందే చెప్పారు. పత్రం పుష్పం ఫలం తోయం అంటే నాకు మీరు ఆకు, పువ్వు, పండు, నీరు అంటే ఇలాంటి కార్యంలో అత్యంత ముఖ్యమైనది ప్రేమ, భక్తి. భగవంతుడు వాటినే స్వీకరిస్తాడు. ప్రసాదాన్ని సైతం ఒక ప్రత్యేక పద్ధతిలో తయారు చేయాలి. ఈ రకంగా శాస్త్ర విధులను అనుసరించి తయారు చేయబడి భగవంతుడికి అర్పించిన ఆహారం ఎంతకాల వ్యవధి అయినా స్వీకరించటానికి యోగ్యమే. సో ప్రసాదాన్ని నువ్వు మిగిలితే నువ్వు సాయంత్రం తిన్నా మర్నాడు తిన్నా కూడా పర్వాలేదు. భగవత్ ప్రసాదం ఆయన తీసుకున్న ప్రసాదం అని చెప్తున్నారు. అది భక్తితో భగవంతుడికి మనం సమర్పించిన ప్రసాదం తర్వాత తీసుకోవచ్చు. అది దివ్యమైంది కాబట్టే అది తీసుకోవటానికి అర్హత ఉన్నది దానికి అని చెప్తున్నారు. కాబట్టి అందరికీ ఆహారాన్ని పాప నిరోధకంగా, ఆహార యోగ్యంగా, రుచికరంగా చేయడానికి ముందు మనిషి దాన్ని భగవంతుడికి సమర్పించాలి. అప్పుడు అది అలాంటి ఆహారం తీసుకున్నప్పుడు రోగాలు ఉండవు. మరి అది ఆహారం రుచికరంగా కూడా ఉంటుంది అని చెప్తున్నారు. అందుకని ఇక్కడ ఫైనల్ గా మనకి ఆహారం, సాత్విక ఆహారం, రాజసిక ఆహారం ఎగ్జాంపుల్స్ చూద్దాం. సో సత్వగుణంలో ఉంటే ఏమొస్తుంది? అసలు బ్యాలెన్స్డ్ గా ఉంటాము, హార్మనీ అంటే అందరితో మంచిగా ఉంటాము, ఎప్పుడు మంచి ఆలోచనలతో ఉంటాం, శాంతితో ఉంటాము, ఏదైనా స్వచ్ఛతతో ఉంటాం. రజోగుణంలో ఉన్నప్పుడు ఎప్పుడు కలవరపాటే, ఆందోళనే, ఎప్పుడు ఏదో పని చేయలేదనే కలవరము, మరి విపరీతమైనటువంటి ఎప్పుడు ఏదో చేయాలని పరుగులు ఎడుతూ ఉండటం, తాపత్రయం, విపరీతమైన కోరికలు, ఏదో చేయాలి తాపత్రయాలు, ఆశలు, దురాశలు ఎక్కువగా ఉండటం. తమో గుణంలో ఉన్న వాళ్ళకి అసలు ఏ విషయాన్ని ఆలోచించకపోవటం, ఏది చేయకుండా ఉండటం, ఎప్పుడు ఏదో చెడు అందరి పట్ల నెగిటివ్ మెంటాలిటీతో ఉండటం, డల్గా ఉండటం, ఇవన్నీ కూడా తమో గుణంలో ఉన్న వాళ్ళ యొక్క లక్షణాలు అంటున్నారు. అందుకే ఈ లక్షణాలు ఎలా వస్తున్నాయి? మరి సాత్విక ఆహారం వాళ్ళు పాలు, పెరుగు, కాయగూరలు, పళ్ళు ఇవి తీసుకుంటున్నారు. రజోగుణంలో ఉన్న వాళ్ళు మరి బాగా ఇలా పచ్చిమిరపకాయలు చూపిస్తున్నారు, కారమైనవి, ఘాటైనవి, మరి కొంచెం ఎక్కువగా కాఫీ తీసుకున్నా కూడా అది అంటున్నారు. తర్వాత ఏదైనా అలాంటివి ఉప్పగా ఉన్నవి కొంచెం అన్ని తినేది. ఇక తమగుణంలో ఉన్న వాళ్ళు మరి ఈ రకంగా మాంసాహారము, ఆల్కహాల్స్ విపరీతంగా తినడం, ఐస్ క్రీమ్ ఒక 3 స్కూప్స్, ఇలాంటి ఫుడ్స్ అన్ని తిన్నప్పుడు అది తమో గుణం అని చెప్తున్నారు. ఇప్పుడు మరి 2 విషయాలు చూసాం ఇప్పటి వరకు. జీవన శైలిలో శ్రద్ధ రెండు చూసాం. శ్రద్ధ ఎలా ఉంటుంది అంటే ఎవరి మీద విశ్వాసం ఉంటుంది? రజోగుణం వాళ్ళకి యక్ష రాక్షసులు, తమో గుణంలో వాళ్ళకి భూత ప్రేతాలు, సత్వగుణంలో ఉన్న వాళ్ళకి దేవతలు. ఆహారం ఎలా తీసుకుంటారు ఈ 3 గుణాల వాళ్ళు? ఇప్పుడు యజ్ఞం ఎలా చేస్తారు ఈ 3 గుణాల వాళ్ళు అన్నది చూద్దాం. అఫలాకాంక్షిభిర్యజ్ఞో విధి దృష్టో యజ్యతే యష్టవ్యమేవేతి మనః సమాధాయ సాత్విక. సో శాస్త్ర ఆదేశాల ప్రకారం మరి విధిగా అంటే మా డ్యూటీ అనుకుని ప్రతిఫలం కోరుకోని వాళ్ళు మనస్సులో దృఢ సంకల్పంతో చేసే యజ్ఞం సత్వగుణంలో చేసినట్లు. సో అఫలాకాంక్షిభిర్యజ్ఞం, సో అంటే ఫలితం కోరకుండా యజ్ఞం చేసినప్పుడు విధిదిష్టో అంటే
విధులను శాస్త్ర నిర్దేశాలను అనుసరించి ఏది ఇజ్జతే చేయబడుతుందో, ఏ యజ్ఞం అయితే శాస్త్రాలను అనుసరించి ఫలితాలను కోరుకోకుండా చేయబడుతుందో, యష్టవ్యమేవేతి మనః అంటే తప్పక చేయవలసిందే, అంటే ఇది మన డ్యూటీ, మనం చేయక తప్పక చెయ్యాలి ఇది అనుకుని మనస్సును సమాధాయ స్థిరం చేసి చేసినప్పుడు సాత్విక, అది సాత్విక గుణానికి సంబంధించినది. సో అంటే మొత్తం మీద ఏంటి అర్థం? శాస్త్ర నిర్దేశానుసారం, శాస్త్రాలు చెప్పిన ప్రకారం తమ విధి నా బాధ్యత అని అనుకుంటూ ఫలితాలను కోరుకోకుండా చేసే యజ్ఞం సాత్విక యజ్ఞము. సో శాస్త్రాలు చెప్పిన విధంగా ఇది నా బాధ్యత అనే భావనతో ఫలితాలను కోరుకోకుండా చేసే యజ్ఞం సాత్విక యజ్ఞం. సో ఏదైనా ఒక ఫలితం ప్రయోజనం కోసం యజ్ఞాన్ని నిర్వహించటం సామాన్యంగా అందరూ చేస్తూ ఉంటాం. ఈ యజ్ఞం చేస్తే ఇదో, కానీ ఏ కోరిక లేకుండా చేయాలని ఇక్కడ చెప్పారు. అది స్వధర్మము, ఇది నా డ్యూటీ, చెయ్యాలి అనే దృష్టితో చేయాలి. మరి టెంపుల్స్ లో కానీ చర్చెస్ లో కానీ చేసే పనులన్నీ మనం ఒక ఎగ్జాంపుల్ గా తీసుకోవచ్చు. సాధారణంగా అవన్నీ ఏదైనా ఒక భౌతిక ప్రయోజనం దృష్ట్యానే చేస్తూ ఉంటారు, కానీ అవన్నీ సత్వగుణానికి సంబంధించినవి కావు. కాబట్టి మనిషి స్వధర్మం అనే భావనతో గనక గుడికి వెళ్ళినా మందిరానికి వెళ్ళినా వెళ్ళి భగవంతుడికి మరి నమస్కరించి ఏదో ఒకటి మన ఇవ్వగలిగిందంటే పుష్పాన్నో ఫలాన్నో పువ్వునో నీరునో ఏదో ఒకటి సమర్పించాలి. కేవలం పూజ నిమిత్తమే మందిరానికి వెళ్ళటం వల్ల ప్రయోజనం లేదని అనుకోవచ్చు. అంటే ఇక్కడ భావం ఏమిటి అంటే మనిషి సత్వగుణానికి వెళ్ళినప్పుడు, ఇలాంటి అలవాట్లు ఉన్నప్పుడు సత్వగుణంలోకి వెళ్ళటం ఈజీ అవుతుంది. కాబట్టి శాస్త్ర విధాలను ఆమోదించడం, భగవంతుడికి నమస్కరించడం అనే కార్యాలు ప్రతి మనిషి కూడా అదొక ధర్మంగా భావించాలి, ఇది నా బాధ్యత అనుకుంటూ అని అంటున్నారు. సో ఇక్కడ అందుకని యజ్ఞం అనేది ఏమిటి అంటే ఇది నా బాధ్యత అనుకుంటూ ఫలితాలు కోరుకోకుండా మనం చేసినప్పుడు అది యజ్ఞం, సాత్వికులు చేసేటటువంటి యజ్ఞం. ఇది నా బాధ్యత అనుకుని ఏదైనా మన సాత్వికమైన పనిని, ఎగ్జాంపుల్గా ఇప్పుడు భగవంతుడికి నమస్కరించడం, ప్రసాదం సమర్పించడం, ఇవన్నీ మనం ఏదో ఎంతో భక్తితో చేస్తున్నాం అని అనుకోకుండా మామూలుగా ఇది నా డ్యూటీ అన్నట్లుగా అంతవరకే కాకుండా ఆ భక్తి భావం అంటే ప్రతి ఒక్కరిలో నన్ను చూడు అన్నది కూడా మనం అలవర్చుకోవటము. సో మెయిన్ పాయింట్ ఏమిటి అంటే ఇక్కడ మనం గుర్తుంచుకోవాల్సింది, ఏ పని చేసినా నా బాధ్యత అనుకుని ఫలితం కోసం కాకుండా, అది మనం ఆ ఫలితం కోసం కాకుండా ఇది నా బాధ్యత అనుకుని ఆ రకమైన మెంటాలిటీతో చేయగలుగుతాం. అది సాత్విక యజ్ఞం. అభిసంధాయతు ఫలం దంభార్థమపి చైవయత్ ఇజ్జతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో అభిసంధాయ అంటే కోరుకుని, కానీ ఫలితాన్ని కోరుకుని, దంభార్థం ఆడంబరం కోసం గనక, మరియు దంభార్థం అపి అంటే కూడా, చైవ యత్ అంటే నిశ్చయంగా యత్ ఏదైతే ఇజ్జతే చేయబడుతుందో భరత శ్రేష్ఠ, తం అంటే ఆ యజ్ఞం విద్ధి రాజసం తెలుసుకో, అది రజోగుణ యజ్ఞం అని అంటున్నారు. అంటే ఫలితాన్ని కోరుకుని చేసే, ఆడంబరం కోసం చేసేటటువంటి ఏ పనైనా సరే రజోగుణ యజ్ఞం అవుతుంది. సో అది నిజమైన యజ్ఞం అవ్వనివ్వండి, పని అవ్వనివ్వండి, ఏదైనా అవ్వనివ్వండి, ఏదైనా యజ్ఞమే. ఈ రోజుల్లో యజ్ఞాలు చేసే వాళ్ళు తక్కువ. ఒకవేళ ఎవరైనా చేసినా ఇలా చేశారనుకోండి, భౌతిక లాభం కోసం లేదా ఆడంబరం కోసం మనం ఇంత పెద్ద యజ్ఞం చేస్తున్నాం, అందరినీ పిలిచి గొప్పగాను అని చెప్పుకుంటే అది రజోగుణ ప్రధానం. అలాగే ఏ పని చేసినా గొప్ప కోసం చేస్తే, లేదా ఈ పని చేస్తే ఈ లాభం వస్తుంది అనుకుని చేస్తే అది కూడా రజోగుణ యజ్ఞమే అని చెప్తున్నారు. సో సత్వగుణమేమో కాంక్ష శాస్త్రాదేశాల ప్రకారం ప్రతిఫలం లేకుండా విధి దృష్టితో ఇది నా బాధ్యత అనుకుని చేసేటటువంటి సత్వగుణ యజ్ఞం అయితే, సో యజ్ఞం చేసిన అంతే నిజమైన యజ్ఞం, పనులు చేసిన అదే భావంతో చేయడం సత్వగుణం.
అది ఇక్కడ ఇంకొక ముఖ్యమైన ఎగ్జాంపుల్ చెప్పారు సత్వగుణ యజ్ఞానికి. ఏది? ఈ కలియుగంలో మనకి సంకీర్తన యజ్ఞమే సత్వగుణానికి ఒక మంచి ఉదాహరణ అని చెప్తున్నారు. కానీ ఏ పని చేసినా కూడా ఫలితం కోసం కాకుండా నా బాధ్యత అనుకుంది. అలాగే సంకీర్తన యజ్ఞం కూడా అలాగే ఫలితం కోసం కాకుండా భగవంతుడి మీద ప్రేమతో మనం చేయగలగాలి. ఏ పని చేసినా కూడా అదే భావంతో చేయగలగాలి. ఇంకా మరి రజోగుణంలో ప్రతిఫలం కోసమే చేస్తున్నాము, అహంకారంతో ఆడంబరం కోసం చేస్తున్నాము, అప్పుడు అది రజోగుణం అవుతుంది. మరి ఇక్కడ ఇస్తున్నావు, సహాయం చేస్తున్నావు, కానీ గొప్పగా అందరికీ కనిపించాలి అనే రకంగా చేస్తున్నాం కాబట్టి అది రజోగుణ యజ్ఞం అవుతుంది అని చెప్తున్నారు. నెక్స్ట్ది విధిహీనం అసృష్టాన్నం. ఇది తమోగుణ యజ్ఞానికి ఎగ్జాంపుల్ గా ఈ చిత్రాన్ని చూపిస్తున్నారు. ఇక్కడ ఒక చిన్న ప్రశ్న అడుగుతాను, దీని గురించి ఆలోచించండి ఒక్క నిమిషం. ఏది? మరి తమోగుణ యజ్ఞం. యజ్ఞం అంటే నిజమైన యజ్ఞమే. ఆ తర్వాత ఏ పనైనా మనం చేయటం యజ్ఞం అన్నాం. అయితే ఏ పనైనా ఎలా చేస్తే నిజమైన సరి అయిన యజ్ఞం అవుతుందో కూడా చూస్తున్నాం. ఇప్పుడు సత్వగుణంలో నా బాధ్యత అనుకుని ప్రతిఫలాన్ని కోరుకోకుండా నా బాధ్యత అనుకుని పనిచేసినప్పుడు యజ్ఞం, అది సాత్విక యజ్ఞం. అలా ఉండాలి. రజోగుణం ఫలితం కోసం చేసే పనులను రజోగుణ యజ్ఞం అంటున్నారు. తమోగుణ యజ్ఞానికి ఇది ఎగ్జాంపుల్ గా ఎందుకు చూపిస్తున్నారు? ఎవరైనా ఆన్సర్ చెప్పగలరేమో ఆలోచించండి. నేను ఈ శ్లోకం చదివి మీనింగ్ చెప్తాను, ఆ తర్వాత ఆన్సర్ తెలిస్తే చెప్తాను. విధిహీనమసృష్టాన్నం మంత్రహీనమదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్షతే. విధిహీనం అంటే బాధ్యత, శాస్త్ర నిర్దేశం లేకుండా, అసృష్టాన్నం ప్రసాదం లేకుండా, మంత్రహీనం మంత్రాలు లేకుండా, అదక్షిణం దక్షిణ లేకుండా, శ్రద్ధావిరహితం అసలు శ్రద్ధే లేకుండా యజ్ఞం చేసినటువంటి యజ్ఞం తామసం పరిచక్షతే, తమోగుణ యజ్ఞం అని చెప్తారు అని అంటున్నారు అన్నమాట. సో ఈ శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణ లేకుండా, వేద మంత్రోచ్చారం లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో చేసే యజ్ఞం తమోగుణ యజ్ఞము. సో ఒక యజ్ఞం చేసినప్పుడు మనం ఉదాహరణకి అగ్ని ముందు కూర్చున్నప్పుడు దాని మీద గౌరవం లేకుండా, ప్రసాదం ఏమి పెట్టకుండా, మరి ప్రసాదం పెడతాం యజ్ఞం చేసినప్పుడు, నార్మల్ పూజ చేసినప్పుడే పెడతాం. అలాంటిది యజ్ఞం చేస్తే ప్రసాదం అనేది ఉంటుంది, వేస్తూ ఉంటాము. దాంట్లో స్వాహ స్వాహ అని వేద మంత్రాలు ఉచ్చరిస్తూ ఉంటాం, దక్షిణిస్తాం. చేయించినటువంటి పురోహితుడికి శ్రద్ధతో చేస్తాం. సో అవేవి లేకుండా చేస్తే నిజమైన యజ్ఞమైనా ఏ పనైనా సరే ఈ రకంగా చేస్తే అది తమోగుణ యజ్ఞము. సో ఇక్కడ ఎగ్జాంపుల్స్, ఈ చిత్రాన్ని ఎందుకు ఎగ్జాంపుల్ గా చూపించారు తమోగుణ యజ్ఞానికి అన్నది ప్రశ్న. ఆన్సర్స్ ఏమిటి అంటే ఆవేశంతో కూడిన పని కోపము అని వివో మాతాజీ, ఉషా కుమారి మాతాజీ ధ్వంసం హింసయుతం సెల్ఫిష్. ఓకే, కరెక్ట్. సో ఇక్కడ కరెక్ట్. సో అందరికీ కూడా హాని కలిగించేటటువంటి ఈ పనులు తమోగుణంలో వాళ్ళు చేసే పనులు, అది తమోగుణ యజ్ఞము. ఇక్కడ ఈ పనిని తీసుకున్నట్లయితే కరెక్ట్, వెరీ గుడ్, హరే కృష్ణ. సో శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, సో వీళ్ళకి శాస్త్రాలు ఎప్పుడూ ఒకరిని హింసించమని చెప్పలేదు, ఒకరికి హాని చేయమని చెప్పలేదు. వీళ్ళు మరి షాపుల్లో ఎవరివ్వండి, ఇళ్లలో వస్తువులు ఎవరండి తీసుకొచ్చి బయటపడేసి తగలబెడుతున్నారు. మరి అది అవతల వాళ్ళకి నష్టాన్ని కలిగిస్తున్నారు, అది శాస్త్ర నిర్దేశం కాదు. తర్వాత గౌరవం లేదు, అంటే శాస్త్ర మంచి కాదు ఇది చెడు అని తెలిసి కూడా ఆ మంచి పట్ల గౌరవం లేదు కాబట్టి వాళ్ళు ఈ పని చేస్తున్నారు. ప్రసాద వితరణ లేదు, అంటే ప్రసాదం పెట్టడం లేదు యజ్ఞం చేసి. ఇలాంటి యజ్ఞం చేసినప్పుడు ఇంకేం ప్రసాదం? ఉన్న వాళ్ళకు ఉన్నదాన్నే నువ్వు నాశనం చేసినప్పుడు ఇంక నువ్వు వాళ్ళకి ప్రసాదం ఏం పెడతావు? వాళ్ళకు ఉన్నదే లాక్కుని నువ్వు నాశనం చేస్తున్నావు. వేద మంత్రోచ్చారం లేకుండా, నువ్వు సరైన మాటలు పలకడం లేకపోగా ఇలా చెడు ఆలోచనలతో, పైకి చెడు మాటలు పలకొచ్చు పలకపోవచ్చు, కానీ నీ మనసులో ఉన్నదే చెడు ఆలోచన, అది వేద మంత్రోచ్చారణ కరెక్ట్ ఆపోజిట్. దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించు. నువ్వు దక్షిణ, మనం యజ్ఞం చేసి పురోహితుడికి
దక్షిణిస్తాం దాన్ని నమస్కరించి ఆ పురోహితుడికి. అది లేకపోగా నువ్వు వాళ్ళదే తీసుకొచ్చి నువ్వు ఇలా నాశనం చేస్తున్నావు వాళ్ళకు ఉన్న దాన్ని కూడా. కాబట్టి ఇటువంటి పని తమోగుణ యజ్ఞం. ఇలా ఎదుటి వారికి నష్టాన్ని కలిగించేటటువంటి పని తమోగుణ యజ్ఞము. ఈ రోజుల్లో మనం గుర్తుపెట్టుకునే విషయం, గుర్తుపెట్టుకోవలసిన విషయం. సో ఏ పని చేసినా అవతల వాళ్ళకి నష్టం కలిగించేటట్లు చేశాము అంటే అది తమోగుణ యజ్ఞము. సో అది కోపంతో చెయ్యి, నువ్వు అహంకారంతో చెయ్యి, నువ్వు గర్వంతో చెయ్యి, లేదా అజ్ఞానంతో చెయ్యి. అజ్ఞానం అంటే ఇవన్నీ కూడా అజ్ఞానం కిందే వస్తాయి. కామక్రోధ లోభ మోహ మద మాత్సర్యాలు ఉన్నంత వరకు అజ్ఞానమే. కాబట్టి నువ్వు ఏ ఫీలింగ్తో అన్నా చెయ్యి, అది కరెక్ట్ కాదు. తమోగుణ యజ్ఞము. నువ్వు అవతల వాడికి హాని చేస్తున్నావు. కాబట్టి హానికరమైన ఏ పనైనా మరి అది తమోగుణ యజ్ఞము అని ఇక్కడ మనకి ఈ చిత్రం ద్వారా ఒక ఎగ్జాంపుల్ చూపిస్తున్నారు. సో ఇక్కడ భాష్యం ఒకసారి, భాష్యంలో కూడా ఇక అదే చెప్పారు. తమో గుణంలో ప్రధానమైన శ్రద్ధ వాస్తవానికి శ్రద్ధారాహిత్యమే, అంటే శ్రద్ధ లేకుండా ఉండటమే. మరి ధనలాభం కోసం పూజించి ఆ తర్వాత ధనాన్ని శాస్త్ర నిర్దేశాలను లెక్క చేయకుండా వినోదం కోసం ఖర్చు చేయడం, మరి ఇటువంటి ధర్మ కార్య ప్రదర్శనలు నిజమైనవి కావు. అవన్నీ కూడా తమో గుణంతో కూడినవే. కేవలం దానవ ప్రవృత్తిని కలిగిస్తాయి కానీ మనుషులకి హితకరాలు కావు అని చెప్తున్నారు. సో మనుషులు ఇప్పుడు శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం, వేదోచ్చారణ లేకుండా, దక్షిణ లేకుండా, శ్రద్ధ లేకుండా చేసే ఏ యజ్ఞమైనా తమోగుణ యజ్ఞం. అంటే మరి శ్రద్ధ లేకుండా చేస్తేనే అది తమోగుణం. అది ఆ తర్వాత మనకు వచ్చిన లాభాన్ని కూడా సరిగ్గా ఉపయోగించకపోతే అది కూడా తపోగుణం అని ఇక్కడ ఇంకొక ఎగ్జాంపుల్ చెప్తున్నారు. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యం అహింసాచ శారీరం తప ఉచ్యతే. ఇప్పుడు తపస్సు ఎలా చేయాలి, బిహేవియర్ ఎలా ఉండాలి అనేది చెప్తున్నారు. సో మనం ఇప్పటికి 3 చూసాం. శ్రద్ధ ఎలా ఉంటుంది, ఆహారం ఎలా ఉంటుంది, యజ్ఞం ఎలా ఉంటుంది, పని ఎలా చేయాలి, సత్వ రజస్తమో గుణాల్లో వాళ్ళు ఎలా చేస్తారు. ఇప్పుడు స్వభావం చూస్తున్నాం అనమాట. ఈ స్వభావం అనే దాంట్లో మరి మనం దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యం అహింసాచ శారీరం తప ఉచ్యతే. దేవతలను, ద్విజులను అంటే బ్రాహ్మణులను, గురువులను, ప్రాజ్ఞులు, అన్ని తెలిసిన విజ్ఞానవంతులను, పెద్దవాళ్లను పూజించడం, శౌచం ఆర్జవం పవిత్రంగా ఉండటం, ఇవన్నీ కూడా మరి ఆర్జవం, శౌచత్వం. ఆర్జవం అంటే సరళత్వం, సరళంగా ఉండదు. శౌచం అంటే పరిశుద్ధం. పరిశుద్ధం అంటే బాడీ క్లీన్ గా ఉంచుకోవడమే కాదు, మనసు కూడా శుభ్రంగా ఉంచుకోవడం, చెడు ఆలోచనలు లేకుండా. అలాగే సరళంగా ఉండటం. బ్రహ్మచర్యం, అహింస కూడా శరీరం, దేహానికి సంబంధించినటువంటి తపస్సు అని ఉచ్యతే చెప్పబడుతుంది. సో దేవుడు, బ్రాహ్మణులు, ఆధ్యాత్మిక గురువు, పూజనీయులైన తల్లిదండ్రులు మొదలైన వాళ్ళని పూజించటం, శుచిత్వం, సరళత్వం, బ్రహ్మచర్యం, అహింస, ఇవన్నీ కూడా శారీరక తపస్సులు అని చెప్తున్నారు. అందుకే మరి ఎగ్జాంపుల్ గా పెద్దవాళ్ళని గౌరవించడం అది ఇక్కడ మనకు చూపిస్తున్నారు. సో ఇంతటితో ఇప్పుడు 4th దాంట్లో ఉన్నాం. 14th దాంట్లో మరి ఈ రోజుకి స్టాప్ చేసి రేపు మిగిలింది చూడొచ్చు. బట్ ఎనీవే ఇంత దూరం వచ్చాం కాబట్టి ఇది కూడా చూద్దాం. అనుద్వేగకరం వాక్యం సత్యం ప్రియహితం చయత్ స్వాధ్యాయాభ్యసనం చైవ వాంగ్మయం తప ఉచ్యతే. సో శారీరక తపస్సును చూసాము. ఇప్పుడు ఏది అది భగవంతుణ్ణి, బ్రాహ్మణుల్ని, గురువుని, పూజనీయులైన తల్లిదండ్రులు మొదలైన వాళ్ళని పూజించటం, మరి ప్రాజ్ఞులు అంటే పూజనీయులు ఎవరు, తల్లిదండ్రులు, మన పెద్దవాళ్ళు, వీళ్ళని. శుచిత్వం, సరళత్వం, బ్రహ్మచర్యం, అహింస, ఇవన్నీ కూడా శారీరక తపస్సులు అన్నది చూసాం. ఇక్కడ
బ్రహ్మచర్యం అంటే మరి గృహస్థులు ఎవరు బ్రహ్మచారులం కాదుగా అనేది డౌట్ వస్తుంది. కానీ బ్రహ్మచర్యం అంటే ఇక్కడ అర్థం ఏం చెప్తున్నారంటే గృహస్థ మొదట మరి మనం వివాహితులు అయ్యేంత వరకు బ్రహ్మచర్యం, వివాహితులు అయిన తర్వాత వివాహిక జీవితంలో ఉన్న భాగస్వామితో తప్ప అన్యంగా వేరే సంబంధం లేనప్పుడు అది బ్రహ్మచర్యం కిందే వస్తుంది అని చెప్తున్నారనమాట. ఇవన్నీ కూడా అందుకని దేహ సంబంధమైనటువంటి తపస్సులు అయితే ఇప్పుడు వాక్కు తపస్సు ఎలా ఉంటుంది, వాక్కు కూడా మనం చూసాం కదా. సో ఇక్కడ శ్రద్ధ, ఆహారం, యజ్ఞం చూసాం, స్వభావం చూస్తున్నాము, శారీరక స్వభావం చూసాము, వాక్కు గురించి చూస్తున్నాం. సో వాక్కు అనుద్వేగకరంగా ఉండాలట, ఉద్వేగం లేకుండా ఉద్రేకం కలిగించకుండా నెమ్మదిగా సరళంగా మాట్లాడాలి. వాక్యం సత్యం, నిజమే సత్యమైన మాట మాట్లాడాలి. ప్రియమైన మాట, అవతల వాళ్ళకు వినడానికి ఇష్టపూర్వకమైన విషయం చెప్పాలి. వాళ్ళకి అయిష్టమైనది, వాళ్ళు ఏమాత్రం భరించలేని విషయాలు చెప్పకూడదు. హితం అంటే వాళ్ళకు బెనిఫిట్ కలిగించే విషయాలు చెప్పాలి, వాళ్ళకు ఉపయోగకరమైన విషయం చెప్పాలి, కానీ వాళ్ళకు ఉపయోగకరం కాకపోతే చెప్పకూడదు. ఉదాహరణకి నిన్ను గురించి వాళ్ళు ఏదో అనుకుంటున్నారు, నువ్వు చెడ్డదానం అనుకుంటున్నారు అని చెప్తే అవతల వాళ్ళకి ఏం ఉపయోగం? వాళ్ళకి వినడానికి కూడా అది ప్రియమైన విషయమైనా లేదు. అలాంటి విషయాలు చెప్పడం అనవసరం. ఒక చిన్న ఎగ్జాంపుల్ అన్నమాట. అంటే హితం కానిది, ప్రియం కానిది చెప్పొద్దు. సత్యమే కదా వాళ్ళు అన్నారు కాబట్టి చెప్పాను, నిజం చెప్పమంటున్నారుగా, అవును నిజమే, కానీ అవతల వాళ్ళకి అది వినటానికి ఏమైనా ఉపయోగకరమైనా నువ్వు చెప్పిన విషయం, లేదంటే వాళ్ళకి వినడానికి అది ప్రియమైనదైనా కాదు, అప్పుడు చెప్పవసరం లేదు అని అంటున్నారు. సో ఏ మాట మాట్లాడినా సత్యం, హితం, ప్రియం ఈ 3 టెస్టులు చేసుకోవాలి. అప్పుడు మనం అనవసరంగా ఎన్నో విషయాలు మాట్లాడుకుంటూ ఉంటాం. సత్యమైనా ఇది అనుకున్నప్పుడు అవతల వాడికి వినడానికి ఇష్టమైనదేనా, అవతల వాడికి ప్రియమైనదేనా అని చెక్ చేసుకుని మాట్లాడాలి. ఉద్వేగం లేకుండా మాట్లాడాలి. ఇది కూడా. తర్వాత స్వాధ్యాయాభ్యసనం కూడా అంటున్నారు. తప్పకుండా అంటే వాక్కుకు సంబంధించిన తప ఉచ్యతే అని చెప్పి తపస్సు అని చెప్తారు. స్వాధ్యాయాభ్యసనం అంటే ఏమిటి? వేదాలను అభ్యసించటం. సో అది కూడా వాక్ తపస్సే. సో సత్యము, ప్రియము, హితకరము, అనుద్వేగకరం అంటే ఉద్వేగం లేకుండా పలికే పలుకులు మరియు నిత్యము వేద పారాయణ చేయటం వాక్కుకు సంబంధించిన తపస్సు అని ఇక్కడ చెప్పారు. సో నెక్స్ట్ దాంట్లో మనస్సు తపస్సు ఏమిటో చూస్తాము. అది రేపు కంటిన్యూ చేసి చూద్దాము. మరి ఇక్కడితో ఈరోజు